ดี๋ยวสิมาถามเบิ่งเป็ดพี่น้องบัดนี้ พ่อเฒ่า เป็ดเจ้ายังอยู่ อ้าว เอาไปหันสิมาเอาหลายแล้วงวดเนี้ย ว่าจะเอาจัก 20 กว่าโลนี่ เพิ่นว่าเบิดแหละ ขายแต่พู้นแล้ว ขายให้โตแล้ว แล้วก็สั่งให้บ้านหัวมาเอา ตาย 70 โลเฮ้ย ยังดีนะมาถามนี่ ตะกี้ว่ามื้ออื่นจักสิมาเอาโลดว่ะ แล้วกัน ไปทางใดบัดนี้เฮ้ย บ่ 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 เมือง เมืองมันไกลไป มัน ไข่ได้ยังอยู่สองสามผูก เอา เป็ดสามผูก บ่อนเคยมาซื้อ บ่อนเป็ดอ้วนแบบมันเป็นตากินน่ะเด้พี่น้อง คือเฮาซื้อเมื่ออันวางอันเฮือนเฮาน่ะ มันเป็นตากินได้พี่น้อง มันอ้วนแล้วมันกะแซ่บอันนี้มันมัน อันเบิดซ้ำ เหลือเป็ดสองโตบ่ สองโต 8 โตแล้ว ผู้หนึ่งอยากขาย ผู้หนึ่งบ่ขาย บ่เป็นหยัง เฮาสิหาเลาะเบิ่งบ่อนใหม่ เป็ดสามผูกแล้วจะเอาไว้จังล่ะ แต่ว่าหมูน่ะได้แล้วพี่น้องเอ้ย โตมันกะ จะใครจะมาส่งบ่ได้ มันกะอาจสิบ่ใหญ่ปานใดเนาะพี่น้อง ได้โตละ 1,700 พี่น้อง ตะกี้ว่าสิเอานำลาวนี่แหละพี่น้อง มาเบิ่งในนี่แหละ มันเป็นหมูด่างหั้นเด้ มันเป็นหมูจีด แต่ว่ามันเป็นหมูด่างแหละ ย่านหมูตีหั้นนะพี่น้อง สิว่าเอามาหยัง มันหลายคนหลายความเว้าเนาะ ก็เลยซื้อบ่อนมันสุดซะ อาจารย์สิเอาขึ้นมาส่ง 1,700 มันก็โตบ่ใหญ่ปานใด แต่เฮาก็ซื้ออย่างอื่นไปหมากไปผสมกันเอาหั้นแหละเนาะ ย่านเฒ่าแก่เพิ่นตี คันเฮาสิเอาตัวด่างไปก็ดี เอาตัวปอดตัวเกี้ยงไปซะ ดำก็ดำเกี้ยงซะ เนาะ ฮะ เลาะกลางบ้านแต่เช้าพี่น้อง เพราะมื้ออื่นนี่ได้พี่น้อง ตอนแลงเฮาก็ให้เขาไปเฮ็ด มาถามเบิ่งหญ้าก่อน มีอยู่บ่ เลาะหาเป็ด เลาะหาเป็ด โอ้ เป็ดเสีย เออ สบายดีพี่น้อง ว่าลิเขามายังก่อยนะ มาเบิ่งเหล้า ตะเว็นขึ้นสูงแล้วพี่น้อง แต่บรรยากาศยังเย็นอยู่ เออ เขาจะตอดผักอีหุ่ม หนาวแล้วนะ มันออกบ่มีซ้ำ เรียนว่าเธอ สะเมาก็หลายหลาย บ่อนมันอ้วนได้ พ่อเฒ่าอยากเบิ่งสิบ่อนมันอ้วนแน่ เออ อ้วนและเป็ดอันบ่าวไซ มาว่าสิหามอัน 10 กว่ามื้อจังมาซื้อหัวอาหารเทื่อหนึ่ง ไอ้เยอะ อย่าแปลมาเมื่อวานนี่มาบอกผู้ใดซะแล้ว ยังบ่ได้บอกชื่อเจ้าบ่ เออ บ่ได้บอกแล้ว อ้าว ไม่บอกไผสามารถเป็นชั่วโมงบ่แม่เฒ่า เออ เมียก็ยังบ่ได้บอกผัวบ่ซั่นน่ะ โอ้ย มาจูดมันสิเปลี่ยวไปดิ โอ้ย มันมีลม เจ้าก็จะฮุบมันใส่สิแหละ มื้ออื่นนี่บ่ มื้ออื่นตอนแลงกัน เฮ็ดเมียนและเป็ดเฮาว่า เพราะว่ามื้อฮือตอนเช้าพัดเฮ็ดกินแต่เช้า มีแต่เป็ดน่ะก็คั่วไว้ คั่วใส่ถังน้ำแข็งเมียนกลับมาแล้ว เฮ็ดเอาเลย บ่ได้แม่นมื้อนี้แล้วอันนั้นน่ะ หันเลยเด้พี่น้อง ไปนี่ อันนี้ออกมาทางหน้าพ่อใหญ่พายพี่น้อง หาเมียนแล้วพี่น้องเอ้ย บัดมื้อเฮามาเอามันจังบ่ยาก หาเมียนแล้วก็บอกเขาเจ้า มื้อต่อมาแล้วเฮาก็มาเอา คันฮอดมื้อแล้วสิมาแล่นหาแล้วย่านมันบ่ได้พี่น้องเอ้ย ต้องหาไว้ กะเกียมไว้ ไม่ใช่ล้างตัวที่เจ้ามาเฮ็ดนะ อ้าว ไผสิมาเฮ็ดต่อเลยจ้ะ บ่อนเขาเจ้าขายเป็ด โอ้ สงสัยเราสิขายอยู่ดอกเฮ้ย แต่บ่ฮู้ว่าเราสิขายถูกหรือขายแพง เป็ดเราเต็มเถียงอยู่แนมไป แพง แล้ว อย่าวิ่งมาใส่ฉันนะ โอ้ย อันนี้ก็จะเป็นว่าเหยียบเบรก แล้วก็มาฮอดเฮือนพี่น้อง ไปเลาะสองหมู่บ้าน มาทางนี้พ่อเฒ่ากับลูกเขยม้างแบบเรียบร้อยเลย สิส่งไปซะเนาะ เป็ดกะโลละ 100 บาทพี่น้อง มีพร้อมเอา โลละ 100 บาท เก็บง่ายไปเลย 10 โลก็เลย 10 โลพันหนึ่ง 10 โลก็พันบ่ ง่ายไปได้เสื้อผ้า เนี่ยยังมีแต่เสื้ออันบ่เป็นหยังดอก แล้วหมูหน่อย มันไปเลย โอ้ย มันเป็ดอึดพี่น้องเอ้ย มันก็เลยแพงแน่ เป็ดก็สิเบิดอยู่ 2,000 กว่าพุ้นล่ะพี่น้อง สำหรับเป็ด พากันกินข้าวแล้วบ่จังมานี่ พากันเฮ็ดหยังสู่กันกิน พ่อเฒ่ากับลูกเขย เออ ป้าดโถพี่น้องเอ้ย ทรายเกือบสะมัวเบิดเนาะ เบิดรอบนี้แล้ว พันนั่นพันนั่น ถ้ามันก่อต่อไปอีกนี่ก็สิได้สั่งอีกแล้วเนาะ ทรายนี่ โอ้ย จักโมงอยู่บ่จะขึ้นมาพี่ แม่กับลูกนะ จัก ไปถามอีสี แม่เขียวเราอยู่เทิงเฮือนน่ะ พ่อใหญ่หลัดพุ้น ปอนพ่อเฒ่ากันกิโกะนี่เบิด เออ เราขายเบิดเลย โลละ 100 พุ้น เออ อันเป็ดน่ะ โอ้ แพงเลยนะ สบายดีทุกคน อยู่ดีมีแฮงทุกคน แพงหั่นแหละ โลละ 100 พุ้น ต่อเขาเจ้าก็บ่หลุด เออ ขายได้ส่ำนั้นเขา เขาฟอดตัวเมียว่าเท่ บ่เห็นไปเลย สองเป็ดตะหลางยังสี่ห้าโต นางยังบ่ไปซื้อเอาปลาของนาง ลาบเนาะ เออ มาลาบก็ได้ ไปก็ได้นะ ปลาเปียกปลาหยังน่ะ ไปสั่งเขา ปลาของแล้วคือปลาดองกูโลด เอาสับใด อุ้ย ข่าว บ่ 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 เออ ปลาน้องอยากว่าได้ก็ว่า แม่น อยากได้เฮา แม่น เนาะนะ กินดิบก็บ่ได้ กินนั่นนี่ ปลาคอง อ่ะ ปลาคองลาบแล้วเนาะ ลาบแล้วนะ กินกับผักกำหญ้า ผู้เฒ่าเฮากับปลาปอกปลาเพี้ย มันก็บ่ผิด พยาธิพะเยาก็ได้ มันไปสั่งเลย คือโล 200 ก็เอ้า มันก็บ่เปลืองใด เอามาลาบแล้วเนาะ มาลาบแล้วมันบ่ได้เปลืองได้นะ ผู้ใดบ่น่ะก็ขัวกิน มันก็เปลือง มันก็มันก็แซ่บอีก ไปสั่งเอาหั่น สิยาก ไปสั่ง โทรสั่งโลด พวกขายปลาคองเขาน่ะ ปลาน่ะ ผู้เจ้าอยู่หั่นแล้ว เจ้าโลละ 100 นะ เต็มอะยะอยู่หั่น ขายแพงแท้ เป็ดคือโลละ 100 ปลาโทษ แม่นพวก โอ้ย พี่น้องเอ้ย สรุปก็คือเอาเป็ดหั่นแหละพี่น้อง แพงก็เอาเนาะ เอาเป็ดเอาปดหั่นแหละพี่น้อง แค่ปรึกษาเว้ากันซื่อๆ ฮอดมื้อแล้วก็สิไปเอาอยู่ในหั่นแหละพี่น้องเอ้ย มันจักอึดเป็ดแหน่ช่วงนี้นะ มันก็เลยแพงแหน่ เอ้า พี่น้องเอ้ย ส่ำนี้ละจ้า